ซื้อ 25,000 25,500 140 นะครับนี่ กระดูกนิดหน่อยนะครับ เนื้อหลายนะครับนี่ เวียดนามซื้อ 25,000 นะครับ คนเสื้อขาว สูง 140 แต่กระดูกนิดหน่อยนะครับ เนื้อแน่นๆ นะกี้นะครับ ในราคา 25,500 145 หนังหนายาวพี่น้อง ตัวนี้ได้ 29,000 เดี๋ยวให้เบิ่งถ่าย 29,000 เบิ่งงัวผู้ 20,000 กว่าไว้หลายตัวนะครับเนาะ ก็เลยถ่ายงัวผู้ 20,000 กว่าหลายนี่ 29,000 บาท งัวผู้ งัวผู้ มาถ้าพูดหยังนะ ไปขาย ขาย ขาย ไม่เอาตัวไหนขายนะ ตัวไหนอ่ะ ยัง อ๋อ ตัวไหน 42,000 นะ 2,000 ขายปะ โอ้ ให้ 42,000 โอ้ ขายเลย โอ้ ใจแท้ 42,000 นี่ 160 บวกนะครับ ทุกคน 160 บวก อยู่มา 165 ได้ 42,000 ยาว เดี๋ยวเบิ่งตัวตนคักๆ กัน 42 เอา เกียร์ไปเข้าคอกไว้ก็ได้ ตอนเช้าผมก็จ่าย 7 โมงผมก็จ่ายพี่แล้ว ประมาณ 3-4 ปีครับนี่ ได้รอ ได้ยาว ได้หนา ได้กระดูกใหญ่เนี่ย 42,000 นี่เบิ่งถ่าย 22,000 ถ่าย ประมาณนี้ 138 เกือบ 140 ฮะ 2,000 เนี่ย 22,000 โมงหนึ่งนะครับ ผมก็จะได้ออกกลับแล้วนี่ เล่นี่สูง 135 นะ เบิ่งถ่าย เสียงเพลงมันเข่าพี่น้อง ว้า นี่ 30,000 ผมตีให้เลย ยาว มา ตัวนี้ 20,000 นะ เสียงเพลงเขาพี่น้อง โอ้ ตัวนี้ 145 ได้ ผมตีตัวนี้สอง เดี๋ยวใส่เบิ่งท้ายนำ ซื้อขายคึกคักพี่น้อง งัวผู้งัวอ้วนวะนี่ คึกคัก ฮะ ประมาณนี้ 155 นะครับนี่ เกือบ 160 นะ 160 เลยนะครับนี่ 160 บวกลบนะครับนะ เป็นลูกกระทบ ขาย 35,000 เขาซื้อโค้งๆ ไปเลยพี่น้องนี่ เจ้านี่เขาก็ไปขุน 35,000 ต้องตัวใหญ่ๆ นะครับ 160 บวกนี่แหละครับ นี่ 160 บวกมันจังสิได้นะครับ 35,000 นะ แต่คันอ้วนก็บ่ต้องถึงดอกพี่น้อง 140 150 ก็ได้ 30,000 เหมือนกันครับนะ เพราะเขาซื้อเนื้อนะครับนะ นี่ถ่าย ต้องถ่ายชัดๆ 35,000 ลูกกระทบ มาดูสองตัวนี้นะครับ เนี่ย สองตัวนี้ขาย 50,000 นะครับนะ ผมสิตีให้ ตีตัวละ มันก็ บางทีมันอาจจะพลาดได้อพี่น้อง ผมแยกตีนะพี่น้องเด้อ แต่ก็คิดว่าใกล้ที่สุดแล้วล่ะ 50,000 ฮอดตัวละ ตัวนั้นมันเป็นกัดเด้พี่น้อง ตัวแดงตัวละ 25,000 ก็แล้วกันพี่น้อง ได้อยู่นะครับนะ ตัวแดงนี่ 145 นะครับนะ เกือบ 150 เลย ถ่าย 25,000 ตัวนี้ก็เป็นแบงกัสนะครับเนี่ย 25,000 กัน ถ่าย 140 ตีตัวละ 25,000 ได้พี่น้องเด้อ บรรยากาศผมอยู่ช่วงเฮ็ดบัตรครับนะ ช่วงนี้นี่ ก็มาก็มีแต่นายฮ้อยนะครับ เพิ่นแย่งกันซื้อนะครับ เพื่อจะขายให้เวียดนะครับนะ นี่อยู่ช่วงกลางพอดีหม่องเฮ็ดบัตรนี่แหละ นี่ เวียดให้เท่าไหร่นะครับ 150 โอ้ เกือบ 160 มันเพิ่นให้เท่าไหร่ งัวอ้วน เจ้าของงัวว่าให้ 23,500 นะครับ มีคนให้ เดี๋ยวจะขึ้นไปต้องซื้อให้นำนะครับนะ พอดีเพิ่นก็คุยรายละเอียดกันอยู่ พอดีเพิ่งกลับมาจากเบิ่งงัวนะครับนะ โอ้ เวียดนามให้รอด 2,000 ก็ประมาณ 21,000 21,000 นะครับ 21,500 ประมาณนี้แหละครับ เวียดนามให้นะ เดี๋ยวจะขึ้นไปตรงซื้อให้ โอ้ย ตัวใหญ่ ตัวนี้ได้ 21,000 บ่ เวียดนามซื้อบ่แพงปานใด โอ้ 160 อยู่เด้พี่น้อง 21,000 เวียดนามให้ 20,000 150 นะครับ ให้ 20,000 ยาวดีครับ แล้วผมก็พยายามถ่ายพี่น้องเยอะที่สุดนะครับ เดี๋ยวผมก็ได้ออกเมือแล้ว เพราะว่าหมดแล้ว เลี้ยงงัวผู้มาสองตัว งัวอ้วนซื้อขึ้นรถบ่ได้พี่น้องนะ ได้ 20,000 ยาวอยู่งัวแม่นี่ ยาว บ่แล้วอยู่พี่น้อง ค่อยพูดค่อยจากันอยู่